아 아 아 일단 설레온 언니는 눈은 조금만 더 크게 조금 많이 커졌다 그리고 귀여움도 조금 있으면 좋을 것 같은데 살짝만 가미해볼까 아이고 귀여움이 너무 많아졌잖아 어쩔 수 없지 이왕 이렇게 된 거 키도 크게 하자 이왕 이왕 짜라란 이렇게 탄생한군요 그렇게 해서 탄생을 했습니다 우리 비율장 키 큰 설렘 언니 감사합니다